హలో అండి, వెల్కమ్ టు మన ఇంటి గుమ్మగుమ్మలు. ఈరోజు యాక్చువల్గా ఇంట్లో ఏమీ స్నాక్స్ లేవు తినడానికి, అన్నీ అయిపోయాయి అన్నమాట. అండ్ బయట కొనడానికి ఇష్టపడలేదు. సో అందుకని ఏమి చేద్దామని ఆలోచించి మిక్స్చర్ చేసేద్దామని. ఏమి ఎక్కువ నూనె మళ్ళీ అది కూడా ఒకటి బెంగ, ఎక్కువ నూనె బయట ఎలా ఉంటుందో ఏమిటో ఆ నూనెలని. సో ఇంట్లోనే చేసుకోవాలని తక్కువ నూనెతో అండ్ హెల్తీగా చేసుకోవాలనే ఉద్దేశంతో నేను ఇది చేద్దామని తలపెట్టాను అన్నమాట ఇవాళ. సో దీనికి ఇది చాలా ఈజీ అండి, ఏమీ పెద్ద పని ఏం లేదు ఇది. నేను ఈ అటుకులు చాలా పలచగా ఉంటాయి అన్నమాట. ఇవి ఒక్కసారి డ్రై రోస్ట్ చేస్తే చాలా అన్నట్టుగా ఉంటుంది, అలా ఉంటాయి. ఇవేమో 200 గ్రామ్స్ తీసుకున్నాను. మిగతావన్నీ నట్స్ అన్నమాట. ఇది అఫ్కోర్స్ కిస్మిస్ అనమాట. కిస్మిస్ 100 గ్రాములు తీసుకున్నాను. జీడిపప్పు 100 గ్రాములు, అలాగే ఇది శనగపప్పు, గుల్ల శనగపప్పు 100 గ్రాములు, వేరుశనగపప్పు 200 గ్రాములు తీసుకున్నాను. కొంచెం కరివేపాకు, కారానికి ఎండు కారమే వేస్తాను, ఉప్పు, కొంచెం నూనె కావాలండి. ఫస్ట్ వేరుశనగకాయలు వేయించేసుకుందాం. నూనె 3-4 స్పూన్లు వేసి, అంటే ఏది డీప్ ఫ్రై కాకుండా అన్నీ నూనెలో వేసి కొంచెం షాలోగా ఫ్రై చేసేయడం అనమాట. జస్ట్ 2 స్పూన్లు నూనె వేస్తాను. నూనె వేడెక్కిందండి, ఇది వేసేస్తున్నాను. మీరు కావాలంటే నేతిలో కూడా వేయించుకోవచ్చు, పెద్ద ఎక్కువ నెయ్యి పట్టదు. మహా అయితే మొత్తం అన్నిటికీ కలిపి ఒక 7-8 స్పూన్లు నెయ్యి పడుతుందన్నమాట. సో నేను నూనెలో వేయిస్తున్నాను. ఒక 2-3 మినిట్స్ తర్వాత అలాగా పటపట్లాడుతూ ఉంటుంది. సో అప్పుడు వేగుతున్నట్లు లెక్క అన్నమాట. కొంచెం ఇలా ఎక్కువ పటపట్లాడితే తీసేయచ్చు. మీకే తెలుస్తుంది అది ఎప్పుడు తీయాలి అనేది. వేగిన వాసన కూడా వస్తుంది. సో ఇంకా తీసేస్తాను. తీసాను. ఇప్పుడు ఇంకో 2 స్పూన్లు వేస్తున్నాను. ఆ గుల్ల శనగపప్పు వేయించేస్తాను. వేరుశనగకాయలకి తొక్కంతా తీయక్కర్లేదండి, అలాగే చేసి వేసేయచ్చు. ఈజీ అన్నమాట, చాలా చాలా ఈజీ. ఎందుకైనా మంచిది స్టవ్ సిమ్లోనే పెట్టుకోండి. అయిపోయిందండి, గుల్ల శనగపప్పు కూడా వేడిపోయింది, తీసేస్తున్నాను. నెక్స్ట్ జీడిపప్పు వేస్తాను. ఇప్పుడు ఇంకో 2 స్పూన్స్ నూనె, జీడిపప్పు వేసేద్దాం. వేగిపోయిందండి, ఇవి కూడా తీసేస్తాను. ఇంకా నూనె ఒక్క స్పూన్ వేస్తానండి. ఎక్కువ నూనె కొంచెం ఉంది నూనె అందులో, అందుకని జస్ట్ 1 స్పూన్ నూనె వేసి ఈ కిస్మిస్ వేసేస్తాను. మసాలా కూడా ఎక్కువ ఏం లేదండి, జస్ట్ ఉప్పు, కారం, కొంచెం దీన్ని పంచదారని కొంచెం గ్రైండ్ చేసి పెట్టుకున్నాను, అది కొంచెం వేస్తాను అంతే. ఓకే, ఇప్పుడు కిస్మిస్ తీసేసాను. సో ఇందులో ఏమేమిటి, వేరుశనగకాయలు ఉన్నాయి, గుల్ల శనగపప్పు ఉంది, జీడిపప్పు ఉంది, కిస్మిస్ ఉంది అన్నమాట. ఇప్పుడు 1 స్పూన్ నూనె వేసాను. ఈ కరివేపాకు వేసేస్తాను. కరివేపాకు కూడా ఇంక వేగిపోయింది. సో తీసేస్తాను ఇంకా. సో ఇప్పుడు నెక్స్ట్ ఇంకో 2 స్పూన్లు నూనె వేసి అటుకులు, ఇంత లోపలే ఫస్ట్ ఉప్పు, పసుపు వేసేస్తాను. ఉప్పు వేస్తున్నాను.
అంటే ఏమైనా వాటర్ ఏమైనా ఉంటే అది ఇది అయిపోతుంది అన్నమాట, ఇవాపరేట్ అయిపోతుంది. అందుకని పసుపు కూడా వేసాను. పచ్చి ఏమైనా ఉంటే పోతుంది. ఇప్పుడు ఇది వేసేస్తాను. కొంతమంది ఇందులో ఇది వేస్తారు, సోంఫ్ వేస్తారు. బట్ ఇది టిపికల్ సౌత్ ఇండియన్ మిక్స్చర్ అన్నమాట. ఇందులో ఒక స్పూన్ కారం వేస్తాను, ఒకటిన్నర, ఇంకొక సగం వేస్తా. ఓకే, సో ఇందులో జస్ట్ ఇదిగో ఒక స్పూన్ ఉంటుందండి పౌడర్డ్ షుగర్, ఇది వేసేస్తున్నాను అనమాట. మధ్య మధ్యలో తీపి తగులుతూ ఉంటే బాగుంటుందని. ఎలాగో ఇవి ఉన్నాయి, వడికాలు కిస్మిస్ ఉన్నాయి, బట్ స్టిల్ అది బాగుంటుంది అన్నమాట. మీకు ఇందులో కావాలంటే ఓట్స్ వేసుకోవచ్చు, మరమరాలు వేసుకోవచ్చు, మీ ఇష్టం. మిక్స్చర్ కాబట్టి ఏమైనా వేసుకోవచ్చు. బట్ ఇవన్నీ ఈజీలీ ఇంట్లో ఉండేవి అండ్ ఫాస్ట్గా అయిపోతుంది అన్నమాట. అండ్ హెల్దీ స్నాక్, అంటే దీనిలో ఎక్కువ ఆయిల్ అది లేదు కాబట్టి ఇది అట్లీస్ట్ ఒక వారం రోజులు రోజు తిన్నా కూడా వారం రోజులకి 10 రోజులకి వస్తుంది అన్నమాట. చూసుకోక్కర్లేదు ఏమిటి ఇంట్లో ఈవినింగ్ 4 o'clock 5 o'clock స్నాక్స్ ఏమిటనేది వెతుక్కోక్కర్లేదు. చూసారా, మూకుడికి అసలు నూనె లేదనమాట. సో అంత తక్కువ నూనె వాడాము. ఇదండి మిక్స్చరు, హెల్దీ మిక్స్చర్ విత్ వెరీ వెరీ లెస్ ఆయిల్ అనమాట. సో మీరు ఇలా ట్రై చేయండి. అండ్ టేస్ట్ అయితే చాలా బాగుంది. నేను రుచి చూపిస్తాను మీకు. మళ్ళీ ఇలాంటి ఏమైనా హెల్దీ రెసిపీస్ కావాలంటే నా ఛానల్ చూడండి. అండ్ మీ కమెంట్స్ కూడా ఇవ్వండి, సో దట్ ఏమైనా కొత్త కొత్త రెసిపీస్ కూడా, హెల్దీ రెసిపీస్ మనం ట్రై చేయొచ్చు అనమాట. సో మీరు ట్రై చేసి మీ ఫీడ్బ్యాక్ ఇవ్వండి. మళ్ళీ నెక్స్ట్ వీడియోలో కలుద్దాం. టిల్ దెన్ బాయ్.